พิษโสภณ หมดนาวิธีจะช่วยเหลือแก มันชั่วเกินโปรดเธอ มันคดเกินได้ ทำดี ดีส่งให้เห็นผล ทำชั่ว ชั่วก็ดลชั่วให้ ชั่วดีดุจตราตน ตีบอกไว้นา ใครชั่ว ใครดีไซร้ สืบได้ด้วยกรรม มวลมนุษย์ในโลกนี้ เกิดมาต่างมีบุญกรรมประจำตน ใครผู้ดีมีหรือจน มนุษย์ปุถุชน ไม่อาจหลุดพ้นตัณหา คอยเบียดเบียนต่อกันเรื่อยมา ใช้เล่ห์ต่างๆ นานา ขอความนอบน้อมแด่พระรัตนตรัย ขอถวายความเคารพพระเถรานุเถระทุกรูปที่กำลังติดตามรับฟังสถานีวิทยุวัดพิษโสภาราม ขอความสุขความเจริญในธรรมจงมีแก่ญาติโยมสาธุชนคนใจบุญทุกท่านทุกคนทุกทิศทั่วไทย ทั้งที่ติดตามในระบบโลกออนไลน์ และพ่อใหญ่แม่ใหญ่แม่ป้าพ่อลุงอาวอาน้าบ่าวที่ติดตามรับฟังทางวิทยุ FM 102.75 เมกะเฮิรตซ์ มาพบกันในค่ำคืนมื้อนี้ เป็นค่ำคืนวันเสาร์ที่ 9 เดือนพฤษภาคม พุทธศักราช 2569 ในรายการภาษาคนภาษาธรรมนำชีวิต อาตมาภาพพระครูเกษมพิษโสภณ ผู้อำนวยการสถานีวิทยุ ผู้ดำเนินรายการบอกข่าว ขออภัย ผู้ดำเนินรายการภาษาคนภาษาธรรมนำชีวิต ประจำวันเสาร์และประจำวันอาทิตย์ เป็นประจำประจำเสมอมา แต่ก็มีขาดบ้างลาบ้าง แล้วแต่ว่ามีศาสนกิจแนวใดกะว่าไปตามเนื้อผ้า สำหรับค่ำคืนมื้อนี้ น่าสิเป็นอาตมามานั่งเว้ารูปเดียว เพราะว่าอีกสองรูปเพิ่นมีศาสนกิจไปต่างจังหวัด ดังนั้นกะคงสินั่งเสวนารูปเดียว บินเดียวมื้อนี้ รายการภาษาคนภาษาธรรมนำชีวิต มีของดีๆ กะสิมาเว้า ภาษาที่ญาติโยมบ้านเฮาฟังง่ายๆ นะ อยู่ภาคอีสาน ภาคกลาง ภาคกลางบางจังหวัด ก็มีญาติมีโยมฟังภาษาอีสานได้ นี่เพิ่นเอิ้นว่าภาษาไทยท้องถิ่น ญาติโยม เพิ่นเอิ้นว่าภาษาไทยท้องถิ่น ดังนั้นกะขออนุโมทนาบุญกับสายทานศรัทธาญาติโยม ที่ร่วมด้วยช่วยกันอนุโมทนา ที่มีเจ้าภาพเจ้าศรัทธาได้มาร่วมกันบริจาคจตุปัจจัยบำรุงสถานีวิทยุพระพุทธศาสนาด้วยดีเสมอมา คันแม่นว่าบ่มีศรัทธาญาติโยมถวายความอุปถัมภ์บำรุง ก็ค คงสิบ่มีเสียงธรรมออกสถานีวิทยุ ดังนั้น ที่มีเสียงธรรมออกอากาศมาได้ถึง 22 ปีนี่ก็เนื่องมาจากว่า สายทานศรัทธาญาติโยม อุบาสกอุบาสิกา พระสงฆ์ สามเณร ป้าขาวแม่ชี ผู้ที่เพิ่นได้พิจารณา มีศรัทธาเมตตาปัญญา คิดเบิ่งคักแล้วเพิ่นก็ได้สนับสนุน จึงได้มีเสียงธรรมออกอากาศมาจนถึงปัจจุบันหลากหลายญาติโยม ถึงสิเป็นรายการของโยม หรือว่าเป็นรายการของหนุ่มดีโด้ ตอนนี้ก็เหลืออยู่รายการสองรายการ ที่เป็นรายการเพลงลูกทุ่งนะ แต่ว่าเฮาก็คัดสรรเพลงที่เป็นสาระ เป็นธรรมะ เป็นสาระ เป็นบันเทิง บ่คละเคล้า หรือว่าบ่ใช้ภาษาที่เฮ็ดให้เสียหาย ดังนั้นก็มีการคัดกรองเช่นเดียวกัน รายการธรรมะต่างๆ ตั้งแต่ตี 5 ไปถึง 4 ทุ่มทุกวัน ก็ญาติโยมผู้ติดตามประจำ พ่อใหญ่แม่ใหญ่ติดตามประจำนี่ เพิ่นสิฮู้จักดี มื้อนี้ก็มีแม่ใหญ่โฮ ดอกปาน บ้านหนองผือ แม่ใหญ่นี่เป็นเอฟซีตัวยงผู้หนึ่งคือกัน อายุ 94 ปี มื้อนี้ทั้งลูกชายทั้งลูกสาวพาแม่ใหญ่ไปร่วมบุญกันอยู่ที่วัดบึงหอม ตำบลหนองผือ และแม่ใหญ่ก็ยังทำบุญบำรุงสถานีวิทยุวัดพิโสภาราม ปีละ 1,500 บาท ปีนี้แม่ใหญ่ทำบุญได้สำเร็จแล้ว ก็ถือว่าแม่ใหญ่ยังมีความตั้งมั่น มีศรัทธาตั้งมั่นในการให้ธรรมะเป็นทานนะ ถือว่าให้ธรรมะเป็นทานนะ ที่เกี่ยวกับสร้างสถานีวิทยุ บำรุงสถานีวิทยุ ร่วมช่วยร่วมสร้าง ถือว่าให้ธรรมะเป็นทานทั้งเบิด ญาติโยม ดังนั้นก็ขออนุโมทนาบุญนำแม่ใหญ่โฮ ดอกปาน บ้านหนองผือ ขอให้แม่ใหญ่สุขภาพร่างกายปกติ เหื่อแห้งแข็งแรงตามปกติของผู้ 94 ปี อยู่เป็นฮ่มโพธิ์ฮ่มไทร อยู่นำลูกนำหลานสร้างบารมีสืบต่อไปอีก ก่อนอื่นในรายการภาษาคนภาษาธรรมในค่ำคืนมื้อนี้ สงสัยสิได้นิมนต์อาจารย์พระครู บางองค์เพิ่นได้มาร่วมรายการซะบ่นี่แหม เอา ก่อนอื่นขออนุญาตทักทายผู้ฟังทางโลกออนไลน์ก่อนเด้อ สำหรับพ่อใหญ่แม่ใหญ่อยู่ทางบ้าน ฟังวิทยุก็ขออนุโมทนาบุญทุกท่านทุกคน บ่ได้ทักทายทั้งเบิดนะ ทักทายพอได้ฮู้จักว่า มีญาติธรรมผู้ฟังจากทางไกล นี่คือจั่งแม่คำนี่ จากเยอรมัน เมืองอากาศหนาว ก็เจริญพรอยู่ดีมีแฮง คุณเสวยสืบกรรมจากบ้านเก้งเหนือ เจริญพร คุณสิริทรัพย์เครือแก้ว อันนี้บ่ฮู้ว่าฟังจากพิกัดจังหวัดใด แจ้งพิกัดมากะสิเป็นการดี ขออนุโมทนาขอบใจ ต่อมาก็มีผู้ใช้นามว่าเถาวัลย์ดอนแสนพัน อันนี้ขอบพระคุณพ่อทาน พ่อทานมันดอนแสนพัน เพิ่นสงสัยเพิ่นได้ไปติดตามลูกศิษย์ลูกหาทางไกลบ่ ไปสวนทุเรียนหรือจั่งใด เพิ่นเลยทักมา ขอบพระคุณครับ ที่ยังบ่ลืมรายการภาษาคนภาษาธรรมนำชีวิต เจริญพรคุณเกษินีไม้นุชจากนนทบุรี แล้วก็ถวายความเคารพท่านพระอาจารย์พระครูสมุทรสมพรเด้อ คันพร้อมที่จะมาทักทายในรายการภาษาคนภาษาธรรม กะนิมนต์เด้อครับเด้อ 0929092554 ก็ได้ มาเว้าจัก 4-5 นาทีก็ดีเด้ ผมว่า นี่แหละ อยู่สุรินทร์บ่อยู่ไกล อยู่ใกล้ สุรินทร์กับอุบลนี่อยู่ติดกันนี่ล่ะ แซวเพิ่นเล่น แซวเพิ่นเล่น เพิ่นมายามบ้าน แล้วก็ขอเจริญพร คุณกนกวรรณ ที่ติดตามรายการ ขอโมทนาขอบใจหลายๆ หลายๆ คุณสิริทรัพย์ เครือแก้ว ฟังจากกำแพงเพชร เจ้าข้า สาธุ จั่งซี้ล่ะ สิได้มีญาติธรรมเด้บัด มีญาติธรรมทางกำแพงเพชร กะเดี๋ยวจักหน่อย คุณเกษินีเพิ่นก็สิทักทายญาติธรรมเพิ่นไปเรื่อยๆ ก็สิได้ฮู้จักมักคุ้นกันอาศัยรายการวิทยุนี่ล่ะ อาศัยรายการฟังเทศน์ฟังธรรม มีญาติธรรมไปมาหาสู่กันทางโลกออนไลน์ ก็เป็นเรื่องดีนะ นอกจากนี้ก็มีคุณหนูรัก ดวงลูกแก้ว อันนี้บ่ฮู้ว่าเพิ่นฟังจากพิกัดใด คันสิให้ดีก็แจ้งพิกัดมานำ จะเป็นการดี สำหรับในค่ำคืนมื้อนี้ ญาติโยมทั้งหลาย ชีวิตคนเฮา มื้อนี้ต้องขอเว้าเรื่องชีวิตเด้ ขอเว้าเรื่องชีวิต เดี๋ยวเว้าเรื่องชีวิตไปสักพักแล้วก็จั่งสิค่อยแจ้งข่าว หรือว่าสิแจ้งข่าวก่อนบ่เนาะ ฮะ แจ้งข่าวก่อนเนาะ คันซั้นเนาะ แจ้งข่าวก่อน เดี๋ยวเกิดว่าลืม มื้ออื่นนี้ วันที่ 10 ทางวัดพิษโสภาราม เพิ่นสิมีการทอดผ้าป่าสามัคคีเพื่อสมทบทุน พัฒนาปรับปรุงอาคารสถานชีวาภิบาลวัดพิษโสภาราม ก็คือห้องปฐมพยาบาลนั่นล่ะ ญาติโยม มื้ออื่น วันที่ 10 และนอกจากนี้วันที่ 10 มื้ออื่น มีการทอดผ้าป่าเพื่อการศึกษา เพื่อสิได้มอบทุนการศึกษาแก่นักเรียนผู้ที่ขาดแคลน ณ วัดโนนมะเขือ ในวันที่ 10 พฤษภาคม 2569 ก็มีกฎกติกา ให้ญาติโยมได้ฮู้จักว่าวัดโนนมะเขือ โดยที่มีพระอาจารย์พระครูสุภกิจมงคล หรือว่าหลวงพ่อพระครูสุภกิจมงคล แต่อาตมาเอิ้นเพิ่นพระอาจารย์ เพราะว่าเพิ่นเป็นพระอาจารย์อาตมา มีคุณสมบัติเด็กดีศรีสังคม สิได้รับทุนการศึกษา มีคุณสมบัติดังต่อไปนี้ หนึ่ง เป็นนักเรียนที่เข้าห้องเรียนอย่างสม่ำเสมอ สอง ส่งการบ้านคุณครูทุกครั้งที่ครูให้การบ้าน สาม บ่ก้าวร้าวต่อคุณครูและเพื่อนหญิงเพื่อนชาย สี่ ซ่อยเหลืองานสังคม และผู้ปกครอง ห้า บ่ยุ่งเกี่ยวกับสิ่งเสพติดให้โทษทุกชนิด ทั้งต่อหน้าและลับหลัง ทั้งที่แจ้งและที่มืด หก มีมารยาทดี อันนี้ คำว่ามีมารยาทดีนี่จบเลยนะญาติโยม ครบบริบูรณ์ทุกเรื่องทุกอย่าง คนที่มีมารยาทดีนี่ วัตถุประสงค์ที่มอบทุนการศึกษาในคราวครั้งนี้ จากใจพระอาจารย์พระครูสุภกิจมงคล ว่ามีวัตถุประสงค์อยู่ว่า หนึ่ง เพื่อเป็นการส่งเสริมให้เด็กมีความขยันขันแข็ง สอง ให้เด็กมีความรับผิดชอบตนเอง เป็นการเพาะนิสัยให้มีความรับผิดชอบ สาม ให้เด็กเห็นคุณค่าของการตั้งใจเรียน ให้เห็นคุณค่าของการศึกษา สี่ ให้เป็นบุคลากรตัวอย่างของสังคม นี่คือวัตถุประสงค์ ดังนั้น ศรัทธาญาติโยมท่านใดที่อยากร่วมเป็นเจ้าภาพ ตอนนี้ได้รับแจ้งมาจากพระอาจารย์มหาวิเชียรว่า ทุนการศึกษาทุนละ 500 บาทนี่ ทุนละ 500 บาท ยังขาดอยู่หลายทุน คือเพิ่นสิมอบทุนการศึกษามี หนึ่ง ทุนละ 500 บาท จำนวน 100 ทุน ยังขาดหลาย สอง ทุนละ 1,000 บาท จำนวน 50 ทุน สาม ทุนละ 5,000 บาท จำนวน 20 ทุน แต่ว่าที่ยังเหลือ ยังขาดเจ้าภาพ ก็คือทุนละ 500 บาท จำนวน 100 ทุน ยังบ่ทันเต็ม บ่ทันครบ ญาติโยมท่านใดสนใจอยากร่วมบุญกะเรียนเชิญเจริญพร พี่น้องชาวอำเภอกูดข้าวปุ้น พี่น้องชาวตำบลกาบินเด้อ มื้ออื่นวันที่ 10 อาตมาก็สิไปจอบไปส่องเบิ่งอยู่ดอก สิไปฉันเพลนำอยู่ มื้ออื่นคิดว่า คันบ่มีเรื่องอื่น อันนี้ก็ต้องขอหลบมาทักทายผู้ฟังจักนิดหนึ่ง คุณประกายจิต ศรีราศักดิ์ นมัสการเจ้าค่ะ กราบสาธุ สาธุ คุณโยมฟังจากไสน้อ ถัดมาก็เจริญพร คุณแตงโม จันทวัน จันอุทะ จากเลย เจริญพร อยู่ดีมีแฮง มื้อนี้มีคุณวาสนา อุ่นใจดี นี่ โอ้ แม่น้องแบงค์มาฟังรายการ ฟังรายการภาษาคนภาษาธรรม นี่ก็เป็นผู้หนึ่งที่ถวายความอุปถัมภ์บำรุงสถานีวิทยุมาอยู่หลายหม่องหลายบ่อน เช่น สถานีวิทยุวัดพิษโสภารามก็ดี สถานีวิทยุวัดท่าพญาจักรก็ดี และอีกหลายๆ หม่อง หลายๆ บ่อน ก็ได้ถวายความอุปถัมภ์บำรุงมา เจริญพร คุณกรสวย แล้วก็สวัสดี หลวงพี่หรือหลวงพ่อเนาะนี่เนาะ พระผงสันนิโรคะ หรืออีหยังน่ะ คันอ่านผิดก็ขออภัย เพราะว่าเห็นตัวหนังสือบ่คัก บ่คักบ่แน่ สายตากลางคืนนี่ก็ โอ้ อ้าว เจริญพร คุณกรสวยบอกว่ารับฟังทางวิทยุ คือสิบ่มีเสียงสาบปานใดเนาะ คือสิเสียงแจ่มชัดเจนดีอยู่ ทั้งอำเภอกุดข้าวปุ้น อำเภอตระการพืชผล นี่อยู่ด้านหน้า อยู่ด้านหน้าเสาสถานีวิทยุ คิดว่าเสียงคือสิชัดเจนดีอยู่ อันนี้ก็เพิ่นแจ้งมาว่าเสียงชัดเจนดี เจริญพร ขอบใจมากๆ เอามาเข้าเนื้อเรื่องบาดนี้ มอบทุนการศึกษา แล้วก็วัตถุประสงค์ของวัดโนนมะเขือมื้ออื่นนะ ก็ขอโมทนาสาธุการ แต่ว่าสิ่งหนึ่งญาติโยม อันนี้ขอเล่าสู่ฟังโยมนิดหนึ่ง พระอาจารย์สรายุทธตอนนี้เจอของแข็ง เป็นหยังคือว่าเจอของแข็งติ ตั้งเสาสถานีวิทยุแล้ว แล้วก็สิตั้งอาคาร คือห้องจัดรายการ ที่ห้องคอมพิวเตอร์ ต้องติดแอร์ ไมโครโฟน อิหยังอยู่หั่นเบิดนะ เอิ้นว่าห้องจัดรายการ ก็ยังบ่ทันแล้ว แต่ว่าสถานีวิทยุวัดภูจวง อำเภอบ้านไร่ จังหวัดอุทัยธานี ตอนนี้สิ่งหนึ่งที่เจอของแข็งที่ยังเฮ็ดบ่ทันได้ก็คือ เจาะหลุมสายกาวล้อฟ้า ให้มันลงดิน นี่ยังบ่ทันสำเร็จ ญาติโยม จึงขอเรียนเชิญเจริญพร ญาติโยมผู้มีบุญบารมี ผู้มีศีลมีสมาธิ ซ่อยกันเจริญภาวนา ให้งานผ่านไปได้ด้วยดี ตอนนี้ยังเจาะหลุมบ่ได้เลย เจอหินนะ เจาะลงไปยังบ่ทันเลิกซ้ำ แต่ว่าก็เจอหินแข็งก่อน ก็เป็นว่ายังบ่ทันสำเร็จในเรื่องนี้ นี่คือปัญหาอุปสรรคการทำงานของนักทำงานญาติโยม เหมือนกับชาวนาทำนา ชาวเกษตรกรทำกสิกรรม ก็เจอปัญหาเรื่องภัยธรรมชาติ เจอปัญหาเรื่องฝนแล้ง เจอปัญหาเรื่องน้ำท่วม บ่ท่วมก็แล้ง เจอถึงทุกรูปแบบ ชาวเกษตรกร เอ้า เมื่อเว้ามาถึงนี่แล้ว ญาติโยมทั้งหลาย ชีวิตคนเฮามีปัญหาอุปสรรคตลอดชีวิตตั้งแต่เกิดจนถึงมื้อละโลกไป เมื่อชีวิตเฮาเกิดมาแล้ว หลายท่านหลายคนก็ประสบผลสำเร็จหลายเรื่องหลายเรื่องหลายอย่าง บางท่านบางคนก็มีอกหัก ลักลอย คอยงาน ผิดหวัง ช้ำชอก บ้าง คละเคล้ากันไป ทั้งรอยยิ้มและน้ำตา นี่คือชีวิตคนนะ แต่ว่าบัดทีนี้เฮ็ดจั่งใดญาติโยม ชีวิตคนเฮาจั่งสิไปถึงจุดหมายปลายทาง บางท่านบางคนก็ว่า คันสิไปถึงจุดหมายปลายทางจริงๆ นี่ ต้องรวย บางท่านบางคนก็ ถ้าสิไปถึงจุดหมายปลายทางจริงๆ คันถืกรางวัลที่ 1 36 ล้าน ประสบผลสำเร็จแน่นอน เพิ่นว่าเด้ ผู้ลางคน อ้าว ดังนั้น การสินำชีวิตตัวเองให้ไปถึงจุดหมายปลายทางญาติโยม พระพุทธองค์ทรงตรัสไว้ว่ามีอยู่สามขั้นตอน ขั้นตอนแรก มื้อนี้ ภาษาบาลีเพิ่นบอกว่า ทิฏฐธรรมิกัตถะ อันนี้เป็นจุดหมายปลายทาง เป็นจุดหมายที่สามารถมองเห็นด้วยตาเปล่าของเฮา เป็นประโยชน์ในปัจจุบัน ประโยชน์ในปัจจุบันนี่ แต่ส่วนมากญาติโยมเฮา คนเฮา ก็คิดว่าสิเอาปัจจุบันนี่ละ ให้สำเร็จประโยชน์ แต่ว่าพระพุทธศาสนาเพิ่นบอกว่าเป็นขั้นแรก ถ้าหากว่าเฮาดำเนินชีวิตให้บรรลุถึงจุดหมายที่ตาแนมเห็นได้ แนมเห็นได้ด้วยตาของเฮาเอง โยมจดไว้เด้อ หนึ่ง สุขภาพดี ร่างกายแข็งแรง ไร้โรค อายุยืน หรืออาจสิโรคน้อย คันบ่ถึงขั้นว่าไร้โรค แต่ผู้บ่ป่วยจักเทื่อก็มีอยู่เด้ บ่ป่วยจักเทื่อก็มี จนเบิดลมหายใจไปนี่ก็มีเนี่ย อาตมาไปเยี่ยมศพมา เมื่ออาทิตย์สองอาทิตย์ที่ผ่านมานี่ นี่คือผู้มีบุญ อายุยืน แล้วบาดนี้ ญาติโยมทั้งหลาย ก็สิมาชวนญาติโยมคุยเด้บาดนี้ โยมบ่คุย ฟังอย่างเดียวก็ฟังไป แต่ว่ามีคำว่ามีสุขภาพดีนี่ ญาติโยมทุกคนที่ฟังรายการ ฟังอาตมาเว้าอยู่ตอนนี้ มีไผแน่สุขภาพดี ยกมือขึ้น บางท่านบางคนสุขภาพดี ก็อาจสิฟังรายการนี้บ่นานนะ เคลียร์ปั๊บไปแล้วเด้ สุขภาพดีนี่สังเกตเบิ่งนะโยม ตั้งแต่เกิดมา พ่อเฮา แม่เฮา โดยเฉพาะแม่ เมื่อได้ยินเสียงลูก แม่นั่นฮู้ทันทีเลยว่า ลูกเฮาเกิดแล้ว ยังบ่ทันฮู้จักเลยว่าเป็นผู้หญิงผู้ชาย ในสมัยแต่ก่อน บ่มีอัลตราซาวด์ บัดเทื่อแม่ ถึงเวลาแม่ให้นม เลือดจากอกกลั่นกรองโดยธรรมชาติ บ่มีการพาสเจอร์ไรซ์ในอัตโนมัติ พาสเจอร์ไรซ์ในร่างกายของคุณแม่ จากเลือดที่เป็นสีแดง กลั่นกรองมาเป็นน้ำนมที่ขาว หวาน อุ่น ลูกดื่มแล้วก็ได้พลังงานจากแม่ โตวันโตคืน เจริญเติบโตแข็งแรง จนว่ากินอาหารได้ รับประทานอาหารได้ตามขั้นตอน สเต็ป สเต็ป สเต็ปบาย สเต็ปบาย แม่ก็เลี้ยงดู พ่อแม่ก็เลี้ยงดูมา นั่นล่ะโยม สุขภาพดี แต่ว่าบัดเทื่อเติบโตมา คนเฮาหัวล้านลื่นคูบาดนี่ นี่คือรายการภาษาคนภาษาธรรมนะโยมนะ ภาษาคนภาษาธรรม เป็นหยังคือว่าลูกหัวล้านลื่นคู อ้าว พ่อแม่เอาแต่นมป้อน เอาอาหารป้อน ขนมหวานป้อน ที่พ่อแม่หาได้ ที่พ่อแม่เคยดื่มเคยกิน หย่ำข้าวหมก จกข้าวป้อน นอนไฟ แม่ก็ผ่านมา กว่าลูกสิเติบโตแต่ละคน บางคน แม่บางคนมีลูกสี่คน ห้าคน บางคนมีลูกถึงเก้าคน บางคนมีลูกถึง 12 คน โยมก็คิดเบิ่งเอา สิขนาดใด ชีวิตทั้งชีวิตของพ่อของแม่นี่ ไหนสิหาอาหารเลี้ยงชีพ ไหนสิหาปัจจัยสี่มาปรนเปรอ ให้มีสุข ให้ลดความทุกข์ยาก พ่อก็ต้องทำงานหนัก ไหนสิหาบน้ำตัดฟืน หาอาหาร อันนี้อาหารให้แม่ อันนี้อาหารให้ลูก ถ้าลูกหลายคนขึ้นมา พ่อก็เพิ่มทวีคูณขึ้นไปอีก ในการที่จะหาอาหาร หาปัจจัยสี่เพิ่มทวีคูณขึ้น คูณขึ้น คูณขึ้น คูณขึ้นเรื่อยๆ นะ สมาชิกในครอบครัวต้องมีสุขภาพดีทุกคน สุดความสามารถของพ่อของแม่ สิเจ็บไข้ได้ป่วยก็แล้วแต่กรรม แล้วแต่บุญญาวาสนา แล้วแต่บุญญาธิการของแต่ละคน ที่เป็นลูกของพ่อของแม่ที่เกิดมา นะ อันนี้เพิ่นเฮ็ดนี่สุขภาพดี แต่ว่าบาดนี้ติญาติโยม มาเว้าหม่องแต่ว่าบาดนี้ แต่ว่าเมื่อลูกแต่ละคนเจริญเติบโตขึ้นมา คันยังเป็นอนุบาลนี่กะดื้อกะซนแบบเด็กอนุบาล บ่ฮู้จักดอกว่าอิหยังสะอาดบ่สะอาด ทันก็หยิบเข้าปากก็มี บางครั้งบางคราวพ่อแม่ก็ต้องฮ้องตาม โอ้ย อย่ากินลูก อย่ากิน ไม่ได้ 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 สกปรก อันนี้คือในช่วงที่ยังกำลังซน แต่ว่าบัดเจริญเติบโตขึ้นมากำลังแตกเนื้อหนุ่มเนื้อสาวบาดนี้ นี่ก็พ่อแม่ก็บ่บอกบ่สอนคือกันละ ก็เอิ้นว่าหัวล้านลื่นคูคือกันนี่ก็ได้ แนวพ่อแม่บ่พากินบ่พาดื่ม ลูกก็แสวงหามากินมาดื่ม เครื่องดองของเมา สิ่งเสพติด สิ่งเสพติดทุกสิ่งทุกอย่างน่ะ อย่างเช่นในปัจจุบันนี้ ฮิตติดอันดับในระดับประเทศไทยคือบุหรี่ไฟฟ้า ยาบ้า กัญชา สุราขาว สุราสี สารพัด ติดเกม โอ้โห นี่คือทำให้สุขภาพกายบ่ดีแล้ว ก็ยังสุขภาพจิตเสื่อมไปนำ ที่แน่ๆ ก็คือทำลายเศรษฐกิจในครอบครัว ต่างจังหวัด ณ ปัจจุบันนี้ อาตมาสังเกตรอบหม่องอยู่หม่องเซา รอบวัดวาอาราม รอบเมืองอุบลนี่ล่ะไป แถบภาคอีสานนี่ล่ะไป สังเกตเบิ่งว่า ลูกหลานเฮาเดี๋ยวนี้เป็นประเภทหัวล้านลื่นคู นี่แหละ ไปเสพสิ่งเสพติด หากินยาบ้า กินยาบ้า เมื่อหากินได้บ่พอ ก็ต้องไปรับจ้างขาย รับจ้างขายพอได้ค่าแฮงมาก็มาซื้อกิน มาแลกกิน ทั้งๆ ที่พ่อแม่บ่พากิน บ่พาเสพ นี่แหละอาตมาจั่งว่าเป็นลูกประเภทหัวล้านลื่นคู ไปโรงเรียนครูก็บ่สอน ครูก็บ่ได้แนะนำให้กิน หนักเข้าโรงเรียนก็บ่ไป เห็นบ่ล่ะ นี่จึงเอิ้นว่าคนหัวล้านลื่นคู ปราชญ์โบราณอีสานเพิ่นว่าไว้จั่งซั้น ญาติโยม แล้วสิให้สุขภาพดี เป็นไปบ่ได้บัด นี่เห็นบ่ เริ่มเป๋ออกจากเส้นทางแล้วญาติโยม แล้วสินำชีวิตไปถึงจุดหมายปลายทางได้จั่งใด แค่ก้าวแรก สองสามก้าวแรก ก้าวแรกก็เป๋ก็ล้มไปแล้ว อยู่ในปฐมวัย เป๋ไปตั้งแต่ปฐมวัย ยังบ่ทันได้เข้าสู่มัชฌิมวัยด้วยซ้ำไป ฝากเด้อญาติโยม ส่วนบางท่านบางคนอยู่ในมัชฌิมวัยบัด ก็มาเสพติดสุรานารี กีฬาบัตร สารพัด ทั่วโปไฮโลซิน มีทุกอย่างบัดนี้ เหล้าสี เหล้าบ่สี เกิดให้มันสุดซาดพู้นตั่ว เพิ่นว่า เบ้ย มันบ่สุด แฮ่งสิยืดการเกิดการตายยาวนานไปอีกหลายร้อยเท่า นะ จั่งว่า ฝากเป็นข้อคิดนี่เด้อ นี่คือภาษาคนภาษาธรรม ให้เอาธรรมะนี่ไปขบไปคิดไปพิจารณากับการดำเนินวิถีชีวิตของโยม เพื่อสิได้ปรับปรุง โดยเฉพาะนะ มื้อนี้นะ โยมเอ๋ย มื้อนี้คือวันพระ มื้อนี้ก็เป็นวันพระ เป็นวันศีล ภาษาอีสานเอิ้นว่าเป็นวันศีล เมื่อมีสุขภาพดีนะ จั่งสิไปถึงเป้าหมายได้นั้น อันดับแรกคือมีสุขภาพดีนะ สอง มีงาน มีเงิน มีอาชีพสุจริต พึ่งตนเองได้ในทางเศรษฐกิจ นี่ข้อที่สอง มาเบิ่งอีกมุมหนึ่งบาดนี้ หลายๆ ท่าน หลายๆ คน เรื่องนี้นะ และเดี๋ยวนี้อาตมามื้อนี้ไปแสดงธรรมอยู่วัดบึงหอม ก็โอ้ย ญาติโยมเอ้ย ครูบาอาจารย์เพิ่นมาปฏิบัติธรรมจำนวน 80 กว่ารูปนะ เป็นเวลา 9 ราตรี มื้ออื่นเป็นวันสิ้นสุด อาตมา ไปถึง 4 โมงเช้า เห็นพนักงานขายลอตเตอรี่ย่างสวนกันอยู่ อู้ ว่ามันสิเดินพาเหรด หลายแฮง ญาติโยม อันนี้ก็อีกอย่างหนึ่งล่ะ แต่ว่าเขาเป็นพนักงานขายนั่น คือเขาทำงานนะ เขาทำงาน ทำงานหาเงิน โดยการซื้อมาแล้วไปขาย หรือรับจ้างขายนะ แต่ว่าญาติโยมเฮานี่ติละบัด อยากเสี่ยงโชค ก็อยากได้รางวัล ซื้อผู้ละใบสองใบบ้าง เสี่ยงโชค ผู้ลางคนก็ซื้อเป็นหัวเป็นเล่มก็มี โอ้ บ่ธรรมดา ญาติโยมเอ้ย ผลสุดท้าย ถึงเวลา บ่ใกล้เลย อันนี้ก็ การเงินเฮาก็สิแย่เข้าไป แย่เข้าไป โดยเฉพาะสถานการณ์เหตุการณ์บ้านเมืองทั้งโลก ปัจจุบันนี้น้ำมันก็ยิ่งแพง เครื่องอุปโภคบริโภคแพง ค่าครองชีพแพง ทุกสิ่งอย่าง ถ้าญาติโยมเฮาบ่อดบ่ทน บ่อดทนต่อความลำบาก บ่อดทนต่อความสุขสบาย มีแต่อยากสบาย มีแต่อยากสะดวก บ่อยากลำบาก เฮ็ดไร่เฮ็ดนาก็บ่อยากลำบาก มีแต่อะโหล เด้อ นี่เด้อ เดี๋ยวก็อะโหล ปุ๋ยนี่เด้อ ลงหั่นนี่เด้อ อะโหล อีหล่าเอ้ย บักหำเอ้ย ค่าปุ๋ยเด้อลูกเด้อ พ่อสิลงนาเด้อ อะโหล อันรถไถบ่ ไถนาให้นี่เด้อ อะโหล อันรับจ้างหว่านข้าวอยู่บ่ มีแต่อะโหลโยม บ่ลงมือเฮ็ดเองจักอย่าง เป็นนักลงทุนโดยที่บ่มีหัวการค้า อาตมาขอเว้าจั่งซี้ซะไป ลงทุน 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 บางคนเฮ็ดนาเบิดไป 50,000 มีหยัง จ้างไถ จ้างตีดิน จ้างหว่าน จ้างตัด จ้างหว่านปุ๋ย จ้างเกี่ยว จ้างสี จ้างหุง หุงก็จ้างเด้ เสียบปลั๊กไฟก็เสียเงินตั๊วล่ะ บ่ได้ฟรีเด้น่ะ แต่ว่าบ่เทื่อเก็บเกี่ยวเสร็จสรรพเรียบร้อย หักค่าไถ หักค่าแฮง หักค่าเกี่ยว หักค่าสี ลงทุนไปเบิด 50,000 บาท เอาข้าวไปขาย ค่าบรรทุกไปขาย ได้ 20,000 ได้กำไร 30,000 แม่นบ่โยม ลงทุนเบิดไป 50,000 ขายข้าวได้ 20,000 บาท ได้กำไร 30,000 แม่นบ่ ถ้าเฮ็ดอยู่ 5 ปี ได้กำไรไปเท่าใดโยม บวกเบิ่ง ได้กำไรปีละ 30,000 ปีละ 30,000 3 ปีเป็น 90,000 สิพอแสนบาทล่ะ เฮ็ดนา 3 ปีได้กำไรไปแสนหนึ่ง รวยบ่ รวยตลอดกาล เนี่ย เพราะหยัง เป็นงานสุจริตก็จริง แต่ว่าเฮาขาดหยังโยมว่า ฝากนะ นี่คือภาษาคน ภาษาธรรมนำชีวิต เอาไปคิด เอาไปทำ นำไปสู่จุดหมายปลายทางของชีวิตได้โยม ข้อ 3 มีสถานภาพดี เฮ็ดจั่งใดล่ะ เฮาจั่งสิเป็นที่ยอมรับนับถือในสังคม บ่แม่นเกียรติ บ่แม่นศักดิ์ศรีเด้ บ่แม่นว่าได้ค่าบำนาญหลาย บ่แม่นว่าได้ค่าอาหารกลางวันแพงหลาย บ่แม่นเด้ อันนี้เขาบ่เอิ้นสถานภาพนะ สถานภาพที่ดี คันสิเว้าตามปราชญ์โบราณอีสานแต่เก่าแต่ก่อนนี่ เช่น อาชีพครู ครูสอนในโรงเรียน ลูกศิษย์ลูกหาเต็มบ้าน นักเรียนนี่สิให้ความเคารพนับถือเชื่อถือกว่าพ่อแม่นะ ชีวิตอาตมาเจอจั่งซั้น คันว่าครูสั่งว่าซั่น โอ้โห โยมเอ้ย ย้านกว่าพ่อ ย้านกว่าแม่ เพราะหยัง เพราะจิตมันมีสัมมาคารวะ มีความเคารพครู ครูแค่ถือไม้เรียวเนี่ย นักเรียนก็อุ่นใจแล้ว บ่ได้ผิดกฎหมาย พ่อแม่ก็ไปมอบให้กับคุณครู คุณครูเด้อ พ่อครูเด้อ แม่ครูเด้อ อันนี้ลูกข้าน้อย อันนี้ลูกผม อันนี้ลูกฉัน ฝากพิเศษนี่เด้อ พ่อครูเด้อ คันดื้อละตีให้แหน่ เฆี่ยนก้นมันให้แหน่ คันมันดื้อ นี่ พ่อแม่ไปฝากครู สมัยอาตมา กับยุคสมัยปัจจุบันที่เอิ้นว่าทันสมัยนี่ เป็นจั่งใดโยม ยุคโบราณ รุ่นอาตมานี่เอิ้นว่ายุคโบราณก็ว่าได้ 66 ปีนี่ เอิ้นว่ายุคโบราณก็ว่าได้ กับยุคปัจจุบันทันสมัย ในวันนี้อันไหนดีกว่ากันบาด ทุกวันนี้ ครูคันสิไปถือไม้เรียวเดินอยู่หน้าห้องนี่ก็ยา ขนบักหนาวลุกแล้ว โยมเอ้ย นักเรียนบางคนก็เตรียมกดแชทไปบอกพ่อบอกแม่น่ะ ครูโหดนะแม่ นี่ถือไม้เรียวมาเตรียมจะตีนักเรียนแล้วนี่ ไอ้ยา เห็นบ่ คันแนวนี้ก็บ่ไหว ข้อที่สี่ มีครอบครัวที่ผาสุก อันนี้ก็เอิ้นว่าเป็นจุดหมายปลายทางของชีวิตที่เห็นได้ด้วยตาเปล่าเฮา เฮ็ดจั่งใดครอบครัวเฮาสิมีความผาสุก เฮ็ดจั่งใดสิทำวงศ์ตระกูลเฮาให้เป็นที่นับถือในชุมชนนั้นๆ คันโยมเคยศึกษาเบิ่งวัฒนธรรมโบราณนี่ ครอบครัวที่มีศีลมีธรรม วงศ์ตระกูลที่มีศีลมีธรรม ชาวบ้าน สังคม สิให้ความเคารพ ให้ความนับถือ คันภาษาสมัยใหม่ เพิ่นก็เอิ้นว่ามีเครดิต เชื่อถือได้ อันนี้คือขั้นตอนแรก ของการดำเนินวิถีชีวิตให้บรรลุถึงจุดหมาย เอิ้นว่าทำประโยชน์ในโลกปัจจุบันนี่ให้สำเร็จ ประโยชน์ไผ ประโยชน์เฮา ประโยชน์ท่าน ประโยชน์ของสังคม ประโยชน์ในวงศ์ตระกูล คือเป็นผู้ที่สร้างประโยชน์ตนและประโยชน์ท่าน ตลอดจนถึงสังคม เป็นผู้ที่มีจิตอาสา ครอบครัวที่มีความผาสุกนี่ จิตอาสาต่อสังคม โน่นนี่นั่น ก็เอิ้นว่าพึ่งพาอาศัยได้นะ ต่อไปจุดหมายที่สอง ญาติโยม ยังมีเวลาอีก 10 นาที สิเว้าสู่ฟังว่า จุดหมายที่สอง หรือว่าขั้นที่สองนะ ขั้นที่สอง ขั้นที่สองเพิ่นเอิ้นว่าสัมปรายิกถะ คือจุดหมาย อันนี้มันเลยตาที่แนมเห็น คือประโยชน์ในโลกเบื้องหน้า หลังจากเบิดลมไปแล้ว เอิ้นว่าเบิดอายุขัยแล้วนะ เฮ็ดจั่งใด ประโยชน์ในเบื้องหน้า เฮาต้องเฮ็ดไว้ ในขณะปัจจุบันเนี่ย เฮาต้องเฮ็ดไว้ คือเป็นผู้มีศรัทธา มีความอบอุ่นซาบซึ้ง สุขใจ บ่อ้างว้างเลื่อนลอย มีหลักยึดเหนี่ยวจิตใจให้เข้มแข็ง คือมีศรัทธา ศรัทธาจั่งใด ศรัทธามีความเชื่อ เชื่อหยัง เชื่อการตรัสรู้ของพระพุทธเจ้า เชื่อว่าบาปมี เชื่อว่าบุญมี เชื่อว่าสวรรค์มี เชื่อว่านรกมี เชื่อว่าพรุ่งนี้มี เชื่อว่าสัปดาห์หน้ามี เชื่อว่าเดือนหน้ามี เชื่อว่าปีหน้ามี เชื่อว่าชาติหน้าก็มี นี่เอิ้นว่าศรัทธา สอง เป็นผู้มีศีลบริสุทธิ์ มีความภาคภูมิใจในชีวิตตัวเองที่สะอาด ได้ประพฤติได้ปฏิบัติ อันดีอันงาม ด้วยความสุจริต คือเป็นผู้มีศีล ไม่โหดร้าย ไม่มือไว ไม่ใจเร็ว ไม่พูดปด ไม่หมดสติ นั่นแหละ สาม มีความอิ่มอกอิ่มใจในชีวิตที่มีคุณค่า ว่าเฮาผู้หนึ่งละได้ทำประโยชน์ตลอดมา ด้วยน้ำจิตน้ำใจ น้ำโขง น้ำมูล น้ำห้วย น้ำคลองยังเป็นรองน้ำใจ ญาติโยม น้ำใจถือว่าวิเศษ เพราะเป็นผู้เสียสละ นิดๆหน่อยๆเฮาก็สามารถเสียสละเพื่อผู้อื่นได้ พอแบ่งปันได้ก็แบ่งปัน บางครั้งบางคราว แบ่งปันบ่ได้ก็ยอมเสียสละนะ มีความแกล้วกล้ามั่นใจที่สิได้แก้ไขปัญหา นำชีวิตและภารกิจไปได้ด้วยสติ ด้วยปัญญา นี่ ขั้นตอนที่สอง ข้อที่สี่นี่ ต้องมีปัญญา ปัญญามีอยู่สองระดับ โลกิยปัญญากับโลกุตตรปัญญา ถัดมามีความโล่งอกโล่งใจ มีความมั่นใจ ที่ฮู้ว่าเฮาเอง ตัวเฮาเอง เป็นผู้มีทุนประกันภพใหม่ ที่ได้เฮ็ดไว้สร้างไว้ด้วยกรรมดี ญาติโยมผู้ฟัง มีความมั่นใจจักเปอร์เซ็นต์ ว่าเฮามีทุนประกันภพใหม่แล้ว หลังจากที่เฮาละสังขารไปแล้ว เบิดอายุขัยแล้ว ว่าเฮาต้องไปสู่ภพภูมิที่ดีแน่นอน เฮาได้ทำประกันไว้แล้วยัง แต่บางท่านบางคนนะ มีแต่ซื้อประกัน อาตมาผู้หนึ่งบ่ซื้อประกัน จักเป็นหยัง ก็บ่ได้เข้าใจอิหยังมากมายดอก แต่ฮู้จักมา บ่เคยคิดว่าอยากซื้อประกัน แล้วก็หลังๆมาก็ไปเห็นเพื่อน เห็นผู้นั้น เห็นผู้นี้ ซื้อประกอบ ซื้อประกัน บัดเทื่ออยากได้เงินคืนมาใช้ โอ้ย ว่าแม่นสิไปขอทาน อันนี้ ก็เลยมาถามญาติโยมว่า ณ มื้อนี้เฮามีความโล่งอกโล่งใจ มีความมั่นจิตมั่นใจ ว่าตัวเฮาเองมีทุนประกันภพใหม่แล้วยัง ว่าหลังจากละจากมนุษย์ภพไปสู่ภพอื่นนี่ เฮามั่นใจส่ำใด เฮาประกันตัวเองได้ส่ำใดว่า ไปดีถึงสุขแน่นอน ไม่ต้องห่วง ไม่ต้องกังวล บายบาย กล้าเว้าบ่ นี่ ฉะนั้น ถ้าผู้ใดได้สร้างกรรมดีไว้มากๆ แม่นหยังล่ะกรรมดี กรรมดี กระทั่งกายกรรม วจีกรรม มโนกรรม เฮ็ดให้ดี บ่ได้เต็ม 100 ก็ขอให้ได้ 99.99 ในเมื่อว่าเฮามีการให้ทาน รักษาศีล เจริญภาวนา ได้ฝึกจิตฝึกใจ เจ้าของ นี่ละโยม เอิ้นว่าสร้างประกันภพ มีทุนประกันภพ เฮาเชื่อกรรม เชื่อผลของกรรม ว่าทำดีดี ทำชั่วชั่ว ทำดีได้ดีแน่นอน บ่แม่นว่าทำดีได้ดีมีที่ไหน ทำชั่วได้ดีมีถมไป อันนี้บ่แม่นโวหารของปราชญ์ราชบัณฑิต แต่เป็นโวหารของคนอันธพาลมิจฉาทิฏฐิต่างหาก สิเอามาเป็นแบบบ่ได้ ทำดีดี ทำชั่วชั่ว เมื่อทำกรรมหยังไว้ ก็ได้รับผลของกรรมนั้นอย่างแน่นอน ไม่ต้องสงสัย คุณจะเชื่อหรือคุณไม่เชื่อ ก็ไม่มีปัญหา ถึงเวลากรรมให้ผลทันที คุณจะไม่เชื่อก็ได้รับผลตามที่ทำไว้เหมือนเดิม เพียงแต่ว่าอาจสิได้รับหนักเพิ่มเข้าไปอีกแน่ในโทษฐานบ่เชื่อ ก็อาจสิเป็นได้ ใครจะรู้ นี่ อย่างญาติโยมบางท่าน เพิ่นก็มีคอมเมนต์มา มีคอมเมนต์มาอยู่ เจริญพรเด้อ ผู้ที่ติดตามรับฟังนี่ จั่งใดก็แจ้งพิกัดมานำก็สิดี เพิ่นบอกว่ามีศรัทธา มีศีล มีความเสียสละ มีปัญญา นี่ โยมเกษินีเพิ่นได้จดบันทึกไว้ แม่คำจากเยอรมนีเพิ่นว่าอยู่เมืองไทยย่อมเกิดเหตุ อะหยัง อยู่เมืองไทยย่อมเกิดเหตุไว้ให้ลูกอยู่เจ้าค่ะ อ๋อ หมายถึงว่าหยัง หมายถึงว่าอาจสิได้สร้างกรรมดี สร้างกรรมบ่ดี คละเคล้าปนกันไป ก็เป็นธรรมดาของมนุษย์แหละโยม เป็นธรรมดาของมนุษย์ บ่ว่าผู้ใด ทุกคนเคยฝึกเดินแล้วก็ล้ม แต่ว่าเฮาลุกขึ้นมาฝึกย่างใหม่ อาตมานี่ เกิดมาได้ปีกว่านี่ แม่บอกว่ายังเดินไม่เป็น เบิ่งติล่ะ กรรมของคน กรรมของสัตว์โลก เพราะฉะนั้น กรรมดีกรรมชั่ว เฮากะ เมื่อเฮาระลึกได้แล้ว เฮากะมาปรับปรุงนี่แหละญาติโยม เฮาสิเฮ็ดจั่งใด เฮาสิแก้จั่งใด เฮาจั่งสิไปถึงจุดหมายปลายทาง จั่งว่าได้นำเรื่องนี้มาเว้าให้ญาติให้โยมฟัง เพื่อสิได้นำไปคิดพิจารณานะ มื้อนี้ก็เป็นว่าขั้นหนึ่ง ขั้นสอง มื้ออื่นเอาขั้นสาม จั่งมาเว้าในวันมื้ออื่น สำหรับมื้อนี้ ค่ำคืนมื้อนี้ รายการภาษาคนภาษาธรรมนำชีวิต เบิดเวลา อาตมาภาพขออำลาพาจาก มื้ออื่นจั่งมาพ้อกันใหม่ ขอให้ทุกท่านทุกคนนอนหลับฝันดี รายการต่อไปขอเรียนเชิญเจริญพร ติดตามรายการธรรมะก่อนนอน สำหรับค่ำคืนมื้อนี้ขอเจริญพร FM 102.75 เมกะเฮิรตซ์ กัมมุนา วัตติโล